단 한 잔으로 몸이 가벼워졌습니다. 2차 한 잔이 약보다 먼저였습니다. 지금 화면 2번 눌러주세요. 가족 건강, 이 한 잔에서 시작됩니다. 피곤한데 잠은 안 오고, 배는 더부룩한데 식욕은 떨어지고, 몸이 이상하다 느낀 적 있나요? 그럴 땐 습관부터 바꿔야 합니다. 아침 한 잔의 따뜻한 차, 의외로 몸의 흐름을 완전히 바꿉니다. 바로 결명자차. 눈 건강, 혈액순환, 장 건강까지 한 번에. 카페인 없고 부담도 없습니다. 2주만 드셔보세요. 피로가 덜하고 속이 훨씬 편해졌다는 후기가 줄을 잇습니다. 심지어 피부가 좋아졌다는 사람도 있어요. 하루 한 잔이면 충분합니다. 오늘부터 바꿔보세요. 좋아요와 구독은 건강한 하루를 여는 작은 실천입니다.